రోజు సినీ నటుడు అల్లు అర్జున్ గారు మరియు వారి యొక్క చిత్ర యూనిట్ ఈ యొక్క కుండాల జలపాతంను మరియు ఇంకా కొన్ని ప్రదేశాలను ఆదిలాబాద్ డిస్ట్రిక్ట్లో సందర్శించారని జరిగింది. ఈ క్రమంలో కోవిడ్-19 సందర్భంలో ఈ యొక్క పర్యాటక ప్రదేశాలను సందర్శించడం కోవిడ్-19 ఉల్లంఘనకు వస్తుందని ఈ సమాచార సాధన హక్కు సమితి అనే ఒక ఎన్జిఓస్ దేవులపల్లి కార్తిక్ రాజ్ అనే ఒక వ్యక్తి దీనిపై యాక్షన్ గురించి పిటిషన్ ఇవ్వడం జరిగింది. ఈ యొక్క పర్యటన గురించి కూడా మాకు కూడా సమాచారం లేదు. దీనిపైన మొత్తం ఇన్వెస్టిగేషన్ చేసి తర్వాత దాని ప్రకారం మేము యాక్షన్ తీసుకోవడం జరుగుతుంది.